시끄럽지 않게 해달라고 왜 말 못해요? 예? 왜 말을 못해? 시끄러워 죽겠다고. 시끄럽지 않게 해주던가 빼든가 하라고 왜 말 못해? 차가 원래 저 시끄러운 차인데 뭐 굳이 그냥. 아니 이거 시동을 걸었으니까 시끄러울 거 아니야. 네, 원래 다른 차들은 안 그런데 유달리 시끄러. 시동 끄라고 그래야지. 아 진짜 싸가지 없는 차다.